నమస్తే అండి, వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్ రైట్ చాయిస్ ఫర్ హెల్త్. ఈ వీడియోలో దేని గురించి చెప్తున్నాను అంటే, ఈ మధ్యకాలంలో చాలా రోజులుగా వైరల్ ఫీవర్స్తో చాలామంది బాధపడుతున్నారు కదండి. జ్వరం అయితే తగ్గుతుంది కానీ దగ్గు అయితే అస్సలు తగ్గడం లేదు. ఎన్ని మందులు వాడుతున్నప్పటికీ పొడి దగ్గుతో చాలా ఇబ్బంది అనేది పడుతూ ఉన్నారు అందరూ. సో ఈ విషయానికి నేను పరిష్కారాన్ని చెప్పడానికి మీ ముందుకైతే రావడం జరిగింది. నేను వచ్చేసి ఈ పొడి దగ్గుతో చాలా కాలంగా ఇబ్బంది పడుతున్నాను అనమాట. సో నేను ఏ విధంగా తగ్గించుకున్నాను, నాకు ఏ విధంగా రిలీఫ్ అనేది దొరికింది అనే విషయాన్ని మీతో ఈరోజు షేర్ చేసుకోబోతున్నాను. నేను చెప్పబోయే ఈ రెమెడీని ఉపయోగించినట్లయితే ఒకే ఒక్క నిమిషంలో దగ్గు నుండి మీరు రిలీఫ్ అయితే పొందొచ్చు అనమాట. ఇది చాలా చిన్నపిల్లలకి ఉపయోగపడుతుంది, అలాగే పెద్దవాళ్ళకి కూడా ఉపయోగపడుతుంది. అయితే ఏ ఏజ్ వాళ్ళకి ఏ విధంగా ఉపయోగించాలి అని చెప్పేసి నేను ఈ వీడియోలో మీకు ఎక్స్ప్లెయిన్ చేస్తాను. సో వీడియో అయితే స్కిప్ చేయకుండా చివరి వరకు చూడండి. అందుకంటే ముందు మా వీడియో మీకు నచ్చినట్లయితే తప్పకుండా లైక్ చేయండి. అలాగే మా ఛానల్లోని మిగతా వీడియోలు మీకు ఇన్ఫర్మేటివ్గా అనిపించినట్లయితే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, మమ్మల్ని సపోర్ట్ చేయండి. ఇప్పుడైతే వీడియోలోకి వెళ్దాం. సో ఇక్కడ కనిపిస్తుంది కదండి, దీన్ని కరక్కాయ అంటారనమాట. సో ఈ కాయ దగ్గుకి చాలా బాగా ఉపయోగపడుతుందండి. సో దీన్ని ఉపయోగించి పొడి దగ్గుని ఎలా తగ్గించుకోవాలి అనే విషయాన్ని చెప్తున్నాను అనమాట. సో దీన్ని పగలగొట్టినట్లయితే చిన్న ముక్కలాగా మనకి అవుతుంది కదా, ముక్కల్లాగా అవుతుందన్నమాట. సో ఒక చిన్న ముక్కను తీసుకొని ఎప్పుడైతే దగ్గు వస్తూ ఉంటుందో, ఇక్కడ కనిపిస్తుంది కదా, సో ఇంత చిన్న ముక్క చాలు. దీన్ని తీసుకొని దగ్గు వచ్చేటప్పుడు పంటి కింద పెట్టుకొని నములుతూ కొంచెంగా రసాన్ని మింగుతూ ఉన్నట్లయితే అసలు దగ్గు అనేది ఒక్క నిమిషంలో పూర్తిగా తగ్గిపోతుంది. ఇది మీ నోట్లో ఉన్నంత వరకు అసలు దగ్గు అనేది రాదండి. చాలా ఫాస్ట్గా అయితే రిలీఫ్ దొరుకుతుందండి. ఇంకా రాత్రిపూట దగ్గుతో ఎక్కువగా బాధపడుతున్నట్లయితే కనుక దీన్ని తీసుకొని కొద్దిసేపు నోట్లో పెట్టుకొని పడుకున్నారు అంటే నైట్ మొత్తం ప్రశాంతంగా నిద్రపోవచ్చు దగ్గు లేకుండా. సో వీటిని చిన్నపిల్లలకి ఎలా ఉపయోగించాలి అంటే, కొంచెం పౌడర్ లాగా చేసి, అంటే ఒక కరకాయని తీసుకొని మెత్తగా పౌడర్ లాగా చేసి దాన్ని నీళ్ళలో వేసి బాగా మరిగించి, ఒక టీ గ్లాస్ అంత నీళ్ళలో వేసి బాగా మరిగించిన తర్వాత ఆ నీళ్ళని కొంచెంగా చిన్నపిల్లలకి తాపినట్లయితే దగ్గు నుంచి ఉపశమనం అనేది లభిస్తుందన్నమాట. ఇది రోజుకు 3 సార్లు లేదంటే 4 సార్లు తాపించవచ్చు. ఇంకా చిన్నపిల్లలు అంటే 6 నెలల కంటే తక్కువ వయసున్న పిల్లలకైతే కనుక కొంచెం పాలలో లేదంటే వేడి నీళ్ళలో అరగదీసి వాళ్ళకి తాపించినట్లయితే పొడి దగ్గు నుంచి ఉపశమనం లభిస్తుంది.